కొందరు ఏడికి అవతారం అన్నాడు తెలుసు రాదన్న తీయ భూమి తెలుసు పచ్చాని కనుక తల్లికి తెలుసు ఒక పెద్దరాలు బాబా పెద్దరాజు నడుగురి కాసి నడుగుడ్రా ఇప్పుడు వేరే కాసి మరిపోతారు ఇంకా ఏడికి అవతారం గజ్జలావు ఏడికి అవతారం అందరు బారు గడ్డాలు పురిగడ్డ వీసాలు నేడికి అవతారం అందుగడ్డ కాసేడి గడ్డ మైసమ్మ మొదటి కాసేడి దుర్గాల మైసకిల కాసేడి కిలో మైసమ్మ మైసమ్మ అక్క మైసమ్మ దర్బారి దర్బార్ మైసమ్మ కట్ట మైసమ్మ దొడి కాసేడి దొడి మైసమ్మ రచ్చ కాసేడి రతలు మైస సెల్ల వీడారి మైసమ్మ పసివేలు ఈ పెద్ద పోతు కొడితే పెద్ద కన్ను మాల దొరపోదు సవారి పచ్చి పేగులు పచ్చి దొబ్బలు ఆరు నూటొక్క ఊరే నిలవెల్ల నీది నేడి అవతారం ఉంది 7 వాళ్ళ జొన్న కుమ్మం నేడికి అవతారం ఉంది 7 బుక్కలు ఆరు నీకు ఆదిశక్తి మాత అమ్మవారి కదరే 7 మాయ ఈసారి 7 మాయల రావు మనగనక దుర్గం పెట్టి దుర్గం మరి ఏడికి అవతారం అయితే 5 కొమ్ముల గద్దె కలి ముత్యాల గద్దె లక్కాల ఉసలు లొక్కాయి కోలడు లొక్కాయి గాజులు నేడికి అవతారం ఉంది మస్కలు అంగలు 7 బందలు ఏడికి అవతారం అది నేడి కాకనీయ బంగారం నేడికి అవతారం తాటాకు నగలు ఈటాకు కమ్మలు నేడికి అవతారం ఎదురుగాడు గుడి గాలి గజ్జ నీ మేర వరడు పురుడు ఇంద్రకి ఇలాది మీద అని బండికి రేలు నేడికి అవతారం చూసుకోండి సాయం దుర్గమ్మ ఎర్రాపు సీర ఎర్రాపు రేఖ నేడికి అవతారం అది నేడికి కుదిరి అవతారం ఉంది మన దుర్గలు రాను నామేన బావయ్య వచ్చి నామాలు వల్ల వరిపోయి నేడికి అవతారం అందు మీరు కట్టాలి వాడు మీ సార్ ముందే గడియాలు నేడు గుర్తుడు నేడికి అవతారం అందు మన దుర్గలు నామేన బావయ్యో బావ నరసింహ 10,000 లక్ష్మి 10,000 నిన్ను ఏడు గంటాలు ఎలగాల తుమ్ము 7 కొండలు రా బావయ్య ఇంకా నీళ్ళు నామాలు ఏ నామాలు 7 కొండలోడు నేడికి అవతారం అందు బట్టి కాసులోడు ఇది నిష్ట కళ్యాణం పచ్చ దొరడు నేడికి అవతారం ఎత్తుకున్న కనుక కలియుగం మీద బావయ్యో ఎక్కేది బావ బంగారం పెట్టి దిగేది బావ